우선 옆으로 먼저 누우시는데요. 네. 저희가 옆으로 누워서 오래도록 주무시면 또 허리에 불편함을 드려요. 예. 그래서 옆으로 누우신 상태에서 쪽발을 피셨으면 반대쪽에 이렇게 벽에나 쿠션을 이렇게 놓고 주무시면 훨씬 편안하게 오래도록 잠을 주무실 수 있으세요. 방법이 되는군요. 네, 그런 다음에 지금은 저는 A4 용지를 갖고 있는데 타월 또는 아니면 공도 괜찮고요. 이렇게 바닥에 그러니까 요 바깥쪽이시죠. 네. 그러니까 미끄러질 수 있게 거기서 코로 마시고 내쉬면서 밀어내시는 거세요. 이렇게 목 뒤도 늘려주시고요. 어깨 뒤도 늘려주시고요. 네. 다시 돌아오고요. 코로 마시고 입으로 내쉬면서 김홍구 씨는 알아서 본인이 알아서 하네요. 다시 돌아오고요. 코로 마시고 입으로 내쉬면서 저희가 이렇게 타올이나 A4 용지를 밀어내시면서 등 뒤에 저희 승모근이라고 그러죠. 이완도 시켜드리고 목 뒤까지 늘려드리고요. 교수님, 이런 운동이 어떤 효과가 있나요? 아까 말씀하신 대로 옆으로 자는 그 훈련이 될 것 같고요. 예. 그다음에 이거 자체가 유산소 운동이기 때문에 체중 조절이나 몸의 이완을 유지하는 데 도움이 될 것 같습니다. 네. 그렇군요. 맞춰야 먹는다. 질환에 관한 정보도 없고요. 맛있는 음식도 드시는 시간입니다. 오늘의 음식은 뭡니까? 네, 오늘의 음식은요. 도토리 묵밥, 와! 이야. 녹차 쌀케이크입니다. 선생님, 이 두 가지 음식들이 어떤 도움이 돼요? 도토리 묵은 예. 그 100g당 40kcal 정도로 열량이 낮고 네. 수분 함량이 많아서 조금만 먹어도 포만감이 있기 때문에 다이어트에 도움을 줘서 체중 감량에 도움이 될 것 같고요. 예. 녹차 케이크에는 녹차에서 그 폴리페놀이라는 성분이 있는 것으로 알려져 있습니다. 네. 폴리페놀이라는 성분은 그 항산화 작용을 해서 뇌의 퇴행성 변화를 그 예방하는 데 도움이 된다고 돼 있어서 예. 저산조증에 시달리는 무호흡증 환자들한테 도움이 될 것 같습니다. 그렇군요. 자, 이 맛있는 음식을 놓고 이제부터 건강 퀴즈 함께 풀어보시죠. 네, 첫 번째 OX 퀴즈입니다. OX. 여성의 경우 코골이를 잘 하지 않는다. 정답은 O일까요? X일까요? 여성의 경우 코골이를 잘 하지 않는다. 남성보다. 하나, 둘, 셋. 따란! 갈렸습니다. 네. 자, 먼저 건강팀. 왜 X라고 선택을 하셨어요? 제가 이런 건 제 동생한테 좀 미안한 얘기지만 제가 여동생이 있습니다. 예. 여동생이 있는데 정말 미안하네요. 미안한데 예. 미안하다. 미안해. 근데 그 친구가 이제 이름을 안 예, 밝혀놔. 저보다 지금 제가 제 자는 모습을 보지 않았습니까? 저보다 더 심합니다. 여동생이? 네, 자, 여동생. 가족 공개까지 해가면서 X를 든 건강팀이냐 아니면 올리브 팀이냐. 자, 정답은요? 옵니다. 아니, 지금 원고 씨는 동생도 죽이고 묵밥도 못 먹고. 동생 보고 살 빼라고 하세요. 시원하겠다. 자, 그럼 선생님께 설명 한번 들어보죠. 끙끙거리지 마시고. 여성이 코골이가 적은 이유는 이제 두 가지 원인입니다. 근데 첫째는 여성 호르몬 작용 때문인데 여성 호르몬이 그 호흡기 기도 근육을 강화하고 네. 호흡 중추를 자극하는 것으로 되어 있습니다. 그래서 폐경경 여성들은 코골이나 수면 무호흡이 적다가 폐경이 되게 되면 남성만큼 무호흡증이 많이 생기는 것으로 되어 있습니다. 그래서 여성들이 좀 적은 것으로 알려져 있고요. 네. 두 번째는 체형 문제인데 남자들은 살이 쪄도 이렇게 복부비 많이 이렇게 몸통에 살이 많이 찌는데 그래서 여성들은 이제 그 엉덩이 쪽에 주로 살이 찌기 때문에 상대적으로 이제 복부 비만이나 이런 문제들이 적습니다. 녹차 케이크 이게 참 맛있거든요. 맛있겠다. 자, 요거는 어느 팀으로 갈까요? 문제 주세요. 네, 두 번째 퀴즈입니다. 다음 중 코골이 방지를 위해 적절한 행동을 한 사람은 누구일까요? 1번, 수치 많은 코털을 정기적으로 깎는 표인봉. 2번, 축농증 때문에 구강호흡을 하는 박둘선. 3번, 베개 높이를 7, 8cm 정도로 베는 장미화. 7, 8cm요? 네, 정답은 몇 번일까요? 자, 결정하셨으면 들어보겠습니다. 하나, 둘, 셋. 들어주세요. 3번, 3번. 3번. 네. 저희 바꿀게요. 바꿔요? 네. 2번. 이게 7, 8cm면 높은 벽에가 아니어서 너무 아니죠. 낮은 게 아닌가 해서 그러면 더 눌려서 그래서 2번을 자, 정답은요? 네, 정답은 3번입니다. 건강팀 승리.
맛있네. 그만 드세요, 김원우 씨는. 지금 안 그래도 비만 때문에 지금 먹는다고 그러는데. 뼈의 높이가 한 7에서 8cm 정도 되는 것이 이렇게 기도를 일자로 유지하는 제일 도움이 되는 것에 있어서 그 7, 8cm 정도의 높이를 권장을 하고 있고요. 그 충농증 때문에 입을 벌려서 쉬는 거는 입을 벌리는 것 자체가 그렇죠. 턱에 뒤로 쳐주면서 기도를 더 좁게 만듭니다. 그래서 이렇게 오늘 정말 유익한 시간이었는데요. 마지막으로 시청자분들의 건강을 위해서 또 한 말씀 부탁드릴게요. 네, 그래서 생활이 아무리 바쁘시더라도 한 7시간 정도 충분한 수면을 취하시는 게 건강을 위해서 좋을 것 같습니다. 그리고 이렇게 습관적인 코골이나 무호흡증이 의심이 되는 경우에는 그 적극적인 검사랑 치료를 받아서 건강한 생활을 영위 드릴 것을 부탁을 드리고요. 네. 체중 조절이나 금주 금연은 아무리 강조해도 지나치지 않을 것 같습니다. 네. 자, 오늘 선생님 말씀 듣다 보니까 살살 졸린 게 잠자는 숲속의 공주가 된 것 같은데요. 우리 시청자 여러분들께서도 오늘 밤 푹 숙면 취하실 것 같습니다. 자, 수면 전문의 윤창호 교수님 감사합니다. 네. 감사합니다.